హాయ్ అండి, అందరికీ నమస్కారం. ముందు వీడియోని ఒక లైక్ చేయండి. మీరు లైక్ చేస్తే మాత్రం ఒక ప్రాణాన్ని కాపాడిన వారు అవుతారు. ఒక 100 లైక్స్ అయితే మీకు టార్గెట్ ఇస్తున్నాను. ఎందుకంటే మీరు లైక్ చేస్తే కనుక ఈ వీడియో ఇంకో 10 మందికైతే రిఫర్ చేస్తుంది. ఎవరో ఒకళ్ళకి ఈ ఇన్ఫర్మేషన్ ఇచ్చిన వాళ్ళు అవుతారు. సో మ్యాటర్ ఏంటంటే కనుక మధ్యప్రదేశ్ రాష్ట్రంలోని చింద్వారా అనే జిల్లాలో చోటు చేసుకున్న ఒక దారుణమైన ఘటన ఇప్పుడు దేశవ్యాప్తంగా ఆందోళన రేపుతుంది. ఆ ఘటన ఏంటంటే జలుబు చేసిందని చిన్నపిల్లలు కఫ్ సిరప్, కోల్డ్ రిఫ్ అనే కఫ్ సిరప్ అయితే యూస్ చేశారు. వాళ్ళు యూస్ చేసిన తర్వాత ప్రాణాలు అయితే కోల్పోయారనమాట. దగ్గర ఇప్పుడు వరకు 7 మంది పిల్లలైతే వాళ్ళు ప్రాణాలు కోల్పోయారు. మిగతా ఇంకొక 2 అయితే కనుక వాళ్ళు చాలా క్రిటికల్గా ఉందంట సిచ్యువేషన్ అయితే. సో ఇంకా వీడియోలకు వెళ్దాము. ఎలా జరిగింది, ఏం జరిగింది, అసలు దాంట్లో ఏ కెమికల్ కలిసింది ఏంటో డిస్కస్ చేద్దాం, మీకు చెప్పాలనుకుంటున్నాను. ఇంకా మన ఛానల్ ఫస్ట్ టైం చూస్తున్నట్లయితే ముందు లైక్, షేర్, సబ్స్క్రైబ్ చేసుకోండి. వీలైతే బెల్ ఐకాన్ కూడా ఆన్లో పెట్టుకోండి. మన ఫర్దర్ వీడియోస్ అయితే మిస్ అవ్వకుండా చూడొచ్చు. ఇంకా వీడియోలోకి అయితే వెళ్ళిపోదాము. దిస్ ఈజ్ లక్కీ. వెల్కమ్ బ్యాక్ టు ఎంసీఏ లక్కీ వ్లాగ్స్. ఈ ఘటనపై ల్యాబ్ నివేదికల్లో ఒక సంచలన సమాచారం అయితే బయటపడింది ఫ్రెండ్స్. అదేంటంటే ఈ సిరప్లో డిథైల్ గ్లైకోల్ అనే ఒక ప్రమాదకరమైన కెమికల్ అయితే కలిసిందని మన అధికారులు అయితే నిర్ధారించారు. ఈ డిథైల్ గ్లైకోల్ అనే ఈ కెమికల్ సాధారణంగా పారిశ్రామిక ద్రవాల్లో ఉపయోగించే ఒక రసాయనం అనమాట. మరి ఈ కెమికల్ శరీరంలోకి వెళ్తే కిడ్నీలు, లివరు ఇలా ముఖ్యమైన అవయవాలకు దెబ్బతీస్తుంది అనమాట. అది చిన్నారులు అయితే చూస్తున్నారు కదా, ప్రాణాలే పోతున్నాయి. ఈ ఘటన తర్వాత మధ్యప్రదేశ్ ప్రభుత్వంతో పాటు కేరళ, తమిళనాడు, తెలంగాణ రాష్ట్రాల్లో కూడా ఈ సిరప్ విక్రయాన్ని తాత్కాలికంగా అయితే నిలిపేశారనమాట. ప్రజలు కూడా ఈ సిరప్ను ఉపయోగించరాదని చెప్పి ఆరోగ్య శాఖ కూడా తక్షణమైన హెచ్చరికలు అయితే జారీ చేసింది. ఈ విషపూరితమైన రసాయనం శరీరంలోకి వెళ్ళిన తర్వాత వాంతులు, తలనొప్పి, శ్వాస ఇబ్బంది మరియు ఈ కిడ్నీలు ఫెయిల్యూర్ అయ్యే వంటి సమస్యలు కూడా ఎదుర్కోవాల్సి వస్తాయి. సో ఏదైనా ఒక సిరప్ పిల్లలకి లేదా పెద్దలకి ఇచ్చే ముందు పక్కాగా డాక్టర్ని కన్సల్ట్ చేసి వాళ్ళ సలహా తీసుకొని ఆ సిరప్స్ అయితే యూస్ చేయండి. ఆ ఫార్మసీలో మందులు కొనేటప్పుడు వాటి వివరాలు చదవడం అలవాటు చేసుకోవాలి మనం కూడా. ఏదో తక్కువ రేటుకి వచ్చేస్తున్నాయి కదా, లేకపోతే ఏదో ఒక బ్రాండ్లు కొనేసి ప్రమాదాలు ఫేస్ చేయాల్సి వచ్చిన పరిస్థితులు అయితే వచ్చేస్తున్నాయి. సో పక్కాగా తెలుసుకోవాలి. ఎందుకంటే ఒక సిరప్పే 7 మంది పిల్లల ప్రాణాలు కోల్పోతారని ఎవరైనా ఊహిస్తారా చెప్పండి. సో అది సిరప్ అవ్వండి, మెడిసిన్ అవ్వండి, ఏదైనా కానీ మనం ఎంతో కొంత తెలుసుకోవాలి అనేది అయితే నా ఉద్దేశం. మన జాగ్రత్తలే మనకు రక్షణ. ఎందుకంటే ఒక సిరప్పే మరి పిల్లల ప్రాణాలు తీసుకుంది ఈరోజు. సో ఎంతో కొంత జాగ్రత్తగా ఉండడం తప్పేమీ కాదు. సో ఫ్రెండ్స్, ఇది నాకు తెలిసినంత వరకు ఇన్ఫర్మేషన్ అయితే మీకు షేర్ చేశాను. ఒకవేళ ఈ మ్యాటర్ మీద మీకు ఎక్కువ అవగాహన ఉంటే కింద కామెంట్ చేయండి, నేను కూడా తెలుసుకుంటాను. అండ్ మీ ఇంట్లో కానీ లేకపోతే మీకు తెలిసిన వాళ్ళకి ఎవరికైనా పిల్లలు ఉంటే కనుక వాళ్ళకి ఈ వీడియో తప్పకుండా షేర్ చేయండి. షేర్ చేస్తే ఒక ప్రాణాన్ని కాపాడిన వారు అవుతారు, ఎంతో కొంత ఇన్ఫర్మేషన్ ఇచ్చిన వాళ్ళు అవుతాం మనం కూడా. సో మీ ఫ్రెండ్స్కి అండ్ పిల్లలు ఉన్న మీ ఫ్యామిలీ మెంబర్స్కి కూడా ఈ వీడియో అయితే షేర్ చేయండి. ఈ వీడియో మీకు ఎంతో కొంత ఉపయోగపడిందని అనుకుంటున్నాను. ఒకవేళ ఉపయోగపడితే చెప్పాను కదా, లైక్, షేర్, సబ్స్క్రైబ్ చేసుకోండి. వీలైతే బెల్ ఐకాన్ కూడా ఆన్లో పెట్టుకోండి. నెక్స్ట్ ఇలాంటి ఇన్ఫర్మేషన్ వీడియోస్ అండ్ ఎంటర్టైన్మెంట్ వీడియోస్తో కూడా నేను మళ్ళీ మీ ముందుకు వచ్చేస్తాను. ఓకే ఫ్రెండ్స్, జాగ్రత్తగా ఉండండి, ఆరోగ్యంగా ఉండండి. నెక్స్ట్ వీడియో వ్లాగ్లో మళ్ళీ మీ ముందుకైతే వచ్చేస్తాను. బాయ్ ఫ్రెండ్స్, టేక్ కేర్, లవ్ యూ ఆల్.